ދައުލަތުގެ ދަތުރަކަށް ފުރިހަމަ އަސްކަރީ ޝަރަފާއި އެކު މަރުޙަބާ ވިދާޅުވެފައެވެ. The ceremony, Military Honors Against a Historic Backdrop މި ރިސެޕްޝަން ކުރިއަށް ގެންގޮސްފައިވަނީ ބެލްވިއު ޕެލަސް ކުރިމަތީގައި ކަމަށާއި އެތަނުގައި ދެ ގައުމުގެ ގައުމީ ލަވަތައް ކުޅެފައިވާއިރު ގައުމުތަކުގެ ވެރިން ވަނީ ޖަރުމަނު ސިފައިންގެ ޝަރަފުވެރި ގަދުންގެ ސަފުތައް ބަލާފައެވެ. މި ޝައުގުވެރި ރަސްމިއްޔާތަކީ ހަމައެކަނި ސަގާފަތެއް ނޫން ކަމަށާއި، އެއީ އަގު ވަޒަން ކުރުމުގެ ސާފު ނިޝާނެއް ކަމަށާއި، އިންޑިއާ ކަނޑުގައި ޖަރުމަނާއި ޖަޒީރާ ގައުމާ ދެމެދު އޮންނަ ގާތް ޑިޕްލޮމެޓިކް ގުޅުންތަކަށް އަލިއަޅުވާލާ ކަމަށެވެ. Symbolism and Protocol، ގެސްޓް ބުކްގައި ސޮއިކުރުން. އައުޓްޑޯ ރަސްމިއްޔާތަށްފަހު ވަފުދުތައް ކުރިއަށް ދިޔައީ ގަނޑުވަރު އެތެރެއަށެވެ. ވަކިން ޚާއްޞަކޮށް ރަމްޒީ ވަގުތެއް، ފެޑެރަލް ޕްރެޒިޑެންޓްގެ ގެސްޓް ފޮތުގައި ރައީސް މުޢިއްޒު ސޮއިކުރެއްވުމުން، މިއީ އެކުވެރިކަމާއި، އިޙްތިރާމާއި، ދެ ޤައުމުގެ މެދުގައި ހިނގަމުންދާ އެއްބާރުލުމުގެ ނިޝާނެކެވެ.